สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบท ต่อจากตอนที่แล้วเลยเนาะ พี่น้อง เทวดากับอสูรเพิ่นเฮ็ดสงครามกันเนาะ ในการนั้นพวกอสูรอยู่ในภพดาวดึงส์ อสูรเหล่านั้นคิดว่าเทพบุตรใหม่ๆ เกิดขึ้นแล้ว ก็เลยเตรียมเลี้ยงน้ำอมฤต ท้าวสักกะได้ทรงนัดแนะกับสหายของพระองค์ ทรงเตือนบ่ให้ผู้ใดดื่มน้ำ พวกอสูรดื่มน้ำทิพย์เมาทั่วกันแล้ว ท้าวสักกะทรงดำริว่า เฮาบ่ต้องการความเป็นราชาของเจ้าอสูรพวกนี้ ซอยกันจับอสูรพวกนั้นเหวี่ยงลงไปในมหาสมุทร อสูรพวกนั้นหัวทิ่มตกลงไปในสมุทรขณะนั้นเอง อสูรวิมานได้เกิดขึ้นที่พื้นใต้ ภายใต้แห่งเขาสิเนรุ ด้วยอานุภาพแห่งบุญของพวกเขา ต้นไม้ชื่อจิตตปาริ ไม้แคฝอยนั่นล่ะ ก็ได้เกิดขึ้น หลังจากพวกอสูรปราชัยในสงครามระหว่างเทวดาและอสูร เทพนครในชั้นดาวดึงส์ประมาณ 10,000 โยชน์ได้เกิดขึ้นแล้ว ระหว่างประตูด้านทิศตะวันออกและทิศตะวันตกแห่งพระนครนั้น มีเนื้อที่ประมาณ 10,000 โยชน์ ระหว่างประตูด้านทิศใต้และทิศเหนือก็ท่อกัน พระนครนั้นประกอบด้วยประตู 1,000 ประดับด้วยอุทยานและสระโบกขรณี ปราสาทนามว่าเวไชยันต์ สูง 700 โยชน์ สร้างด้วยแก้วเจ็ดประการ ประดับด้วยธงทั้งหลายสูง 300 โยชน์ ผุดขึ้นด้วยผลแห่งสาละในท่ามกลางพระนครนั้น ที่คันเป็นทองได้มีธงเป็นแก้วมณี ที่คันเป็นแก้วมณีได้มีธงเป็นทอง ที่คันเป็นแก้วประภาสได้มีธงเป็นแก้วมุกดา ที่คันมีแก้วมุกดาได้มีธงเป็นแก้วประภาส ที่คันเป็นแก้วเจ็ดประการได้มีธงเป็นแก้วเจ็ดประการ ธงที่ตั้งอยู่กลางได้มีส่วนสูง 300 โยชน์ ปราสาทสูง 1,000 โยชน์ ล้วนแล้วด้วยแก้วเจ็ดประการ เกิดแล้วด้วยผลแห่งสาละสุทัมมา ด้วยประการฉะนี้นั่นละ ต้นปาริจาตกะแผ่ไป 300 โยชน์โดยรอบ เกิดขึ้นด้วยผลแห่งการปลูกต้นทองหลาง บันทุกกัมพลศิลาอาสน์ ก็มีสีดังดอกชัยพฤกษ์ สีขังและก็สีบัวโรย ยาว 60 โยชน์ กว้าง 50 โยชน์ หนา 15 โยชน์ เมื่อท้าวสักกะประทับนั่งอยู่ สิยุบลงที่พระวรกาย ฟูขึ้นเต็มที่อีก ในเวลาเสด็จลุกขึ้น เกิดขึ้นแล้วที่โคนไม้ปาริจาตกะนั่นละ ด้วยผลแห่งการปูพื้นศิลา ส่วนช้างเกิดเป็นเทพบุตรชื่อเอราวัณ แท้จริงแล้วสัตว์เดรัจฉานทั้งหลายย่อมบ่มีในเทวโลกดอก เพราะฉะนั้นในเวลาท้าวสักกะเสด็จออกเพื่อประพาสพระอุทยาน เทพบุตรนั้นจึงจำแลงตัวเป็นช้างชื่อเอราวัณ สูงประมาณ 150 โยชน์ ช้างเทพบุตรนั้นเนรมิตกระบอง 33 กระบอง เพื่อประโยชน์แก่เทพ 33 องค์ กระบองหนึ่งๆ โดยกลมประมาณ 3 คาวุธ โดยยาวประมาณครึ่งโยชน์ ช้างเทพบุตรนั้นเนรมิตกระบองชื่อสุทัศนะ ประมาณ 30 โยชน์ ในท่ามกลางกระบองทั้งหมด เพื่อท้าวสักกะเทวราชนั่นละ เบื้องบนแห่งกระบองนั้น มีมณฑปแก้วประมาณ 12 โยชน์ ธงขีดด้วยแก้วเจ็ดประการเนาะ สูงโยชน์หนึ่ง ตั้งขึ้นเป็นระยะๆ ในมณฑลแก้วนั้น คล้ายแห่งกระดิ่งที่ถูกอ่อนๆ พัดลม มีเสียงกังวานปานเสียงทิพย์ สังคีตประสานด้วยเสียงดนตรีห้าชนิด ห้อยอยู่ที่ริมมณฑลโดยรอบ บัลลังก์แก้วมณีประมาณโยชน์หนึ่ง เป็นพระแท่นที่เขาจัดไว้เรียบร้อยแล้ว เพื่อท้าวสักกะ ในท่ามกลางมณฑลนั้น ท้าวสักกะย่อมประทับนั่งเหนือบัลลังก์นั้น เทพบุตร 33 องค์นั่งบนรัตนบัลลังก์ในกระบองของเจ้าของ บรรดากระบอง 33 กระบอง ในกระพอกหนึ่งๆ ช้างเทพบุตรนั้นเนรมิตงากระพอกละเจ็ดงา ในงาเหล่านั้นงาหนึ่งๆ ยาวประมาณ 50 โยชน์ ในงาหนึ่งๆ มีสระโบกขรณีงาละเจ็ดสระ ในสระโบกขรณีแต่ละสระมีกอบัวสระละเจ็ดกอ ในกอหนึ่งๆ มีดอกบัวกอละเจ็ดดอก ในดอกหนึ่งๆ มีกีบดอกบัวอันละเจ็ดกีบเนาะ ในกีบหนึ่งๆ มีเทพธิดาฟ้อนรำอยู่เจ็ดองค์ มหรสพแห่งการฟ้อนรำย่อมมีบนงาช้างในที่ 50 โยชน์ โดยรอบแบบนี้แล้ว ท้าวสักกะเทวราชครอบครองพระยศใหญ่เสด็จเที่ยวไปด้วยประการแบบนี้นั่นละ นางนกกระยางขาวนั่นพี่น้อง ส่วนนางสุชาดาถึงแก่กรรมแล้วเกิดเป็นนางนกกระยางในซอกเขาแห่งหนึ่ง ท้าวสักกะทรงตรวจเบิ่งบริจาริกาของพระองค์ ทรงทราบว่า นางสุธรรมาเกิดในภพดาวดึงส์คือกัน นางสุนันทาและนางสุจิตาก็เกิดในที่นี้คือกัน พราหมณ์ทรงดำริต่อไปว่า แล้วนางสุชาดาไปเกิดอยู่หม่องใดกันเนาะ เห็นนางเกิดในซอกเขานั้นแล้ว ทรงดำริว่า นางสุชาดานี่ช่างโง่เขลาอีหลี บ่เฮ็ดบุญอิหยังเลย บัดนี้เกิดในกำเนิดสัตว์เดรัจฉาน ควรที่เฮาสิให้นางได้ทำบุญแล้วนำมาไว้หม่องนี้นำกันเนาะ จั่งซั้นแล้วจึงทรงจำแลงอัตภาพ เสด็จไปยังที่อยู่ของนาง ตรัสถามว่า เจ้าเที่ยวเฮ็ดอิหยังอยู่หม่องนี้ล่ะ นางยกกระยางก็เลยถามว่า นาย เจ้าเป็นไผล่ะ ท้าวสักกะตอบว่า เฮาคือมาฆ่าสามีของเจ้านั่นล่ะ แล้วเจ้าเกิดอยู่หม่องใดล่ะนาย เฮาเกิดในดาวดึงส์เทวโลก เจ้ารู้สถานที่เกิดแห่งหญิงสหายของเจ้าแล้วหรือบ่ ยังบ่ทราบเพคะ หญิงเหล่านั้นก็เกิดในวิมานของเฮาคือกัน เจ้าสิไปเยี่ยมหญิงสหายของเจ้าบ่ล่ะ หม่อมฉันสิไปในที่นั้นได้จั่งใดกันเนาะ ท้าวสักกะก็เลยตรัสว่า เฮาสิพาเจ้าไปเอง ดังนั้นแล้วท้าวสักกะจึงนำนางนกกระยางขาวไปสู่เทวโลก ปล่อยไว้ริมฝั่งสระโปกขรณีที่ชื่อสุนันทา ตรัสบอกแก่พระมเหสีทั้งสามองค์ว่า พวกเธอสิไปเยี่ยมนางสุชาดาสหายของพวกเธอบ่ นางอยู่หม่องใดกันเนาะเพคะ อยู่ริมฝั่งสระโปกขรณีสุนันทา พระมเหสีทั้งสามนั้นเสด็จไปในที่นั้น เห็นนางนกกระยางก็เยาะเย้ยว่า โอ้ รูปร่างของแม่เจ้า โอ้ ผลของการแต่งตัว ท่านทั้งหลาย จงเบิ่งกะงอยปากดูแข็ง เบิ่งเท้าของแม่เจ้า อัตภาพของแม่เจ้าช่างงามแท้ ถากถางเสร็จแล้วก็กลับไป เมื่อท้าวสักกะเสด็จไปหานางนกกระยางเลยตรัสถามว่า เจ้าพบหญิงสหายแล้วหรือยัง นางกราบทูลด้วยความน้อยใจว่า พระมเหสีทั้งสามนั้นหม่อมฉันได้พบแล้ว เขาพากันเยาะเย้ยหม่อมฉันแล้วก็ไป ขอพระองค์โปรดนำหม่อมฉันไปที่ซอกเขานั้นตามเดิมเถอะ ท้าวสักกะจึงทรงนำนางไปที่ซอกเขาตามเดิม แล้วก็ตรัสถามว่า เจ้าเห็นสวรรค์สมบัติของหญิงทั้งสามนั้นแล้วหรือยัง หม่อมฉันเห็นแล้วเพคะ แม่เจ้า เจ้าก็ควรสิเฮ็ดบุญอันเป็นเหตุให้เกิดในหม่องนั้นเด้อ หม่อมฉันสิเฮ็ดจั่งใดเล่าเพคะ เจ้าจักทำตามคำของเฮาได้บ่ หม่อมฉันสิเฮ็ดตามเพคะ จั่งซั้นแล้วท้าวสักกะก็ประทานศีลห้าแก่นาง แล้วตรัสว่า เจ้าจงเป็นผู้บ่ประมาท รักศีลห้าให้บริบูรณ์เถิด จั่งซั้นแล้วก็เสด็จกลับไป จำเดิมแต่นั้นมานางเที่ยวหากินแต่ปลาที่ตายเองเท่านั้น เวลาผ่านไปสองสามมื้อ ท้าวสักกะเสด็จไปเพื่อทรงประสงค์สิลองใจนาง จึงทรงจำแลงเป็นปลาตายนอนหงายอยู่เทิงชายหาด นางเห็นปลานั้นแล้วได้คาบเอามาด้วยสำคัญว่าปลาตาย ในเวลาสิกลืนกิน ปลาได้กระดิกหางแล้ว นางรู้ว่าปลาเป็นจึงปล่อยปลาในน้ำ ท้าวสักกะจึงปล่อยเวลาให้ล่วงเลยไปอยู่ครู่หนึ่ง จึงทรงทำเป็นว่านอนหงายข้างหน้านางอีก นางก็คาบอีกด้วยสำคัญว่าปลามันตายแล้ว พอเวลาสิกลืนกิน เห็นปลายังกระดิกหางอยู่จึงปล่อยปลาเสีย ด้วยฮู้ว่ามันเป็นปลาเป็น ท้าวสักกะทรงทดลองนางอยู่แบบนี้ครบสามครั้งแล้วก็เลยตรัสว่า เจ้ารักษาศีลได้ดี ให้นางฮู้ว่าเป็นพระองค์แล้วก็เลยตรัสว่า เฮามาเพื่อประสงค์สิลองใจเจ้า เมื่อรักษาศีลได้อย่างนี้แล้ว บ่นานเท่าใดดอก ก็สิได้ไปเกิดในวิมานของเฮาเป็นแน่ จงเป็นผู้บ่ประมาทเถิด จั่งซั้นแล้วก็เลยเสด็จกลับไป จำเดิมแต่นั้นมานางได้ปลาที่ตายเองไปบ้าง บ่ได้ไปแน่ เมื่อบ่ได้กินอาหารหลายมื้อก็ซูบผอม ทำกาละแล้ว เกิดเป็นธิดาของช่างหม้อในเมืองพาราณสี ด้วยผลแห่งศีลนั้น ต่อมาในเวลาที่นางมีอายุราว 16 ปี ท้าวสักกะทรงคำนึงถึงว่านางเกิดอยู่หม่องใดน้อ ทรงเห็นนางแล้วด้วยทิพจักขุจึงดำริว่า บัดนี้ควรที่เฮาสิไปหม่องนั้นแล้ว จั่งซั้นแล้วจึงทรงเอาบัวเจ็ดประการ ซึ่งปรากฏโดยรูปพรรณคล้ายฟักทอง บรรทุกเกวียนน้อย เข้าไปในเมืองพาราณสี เสด็จไปยังถนนป่าวฮ้องว่า ท่านทั้งหลาย ซื้อฟักทองกันเถอะ แต่ตรัสกับผู้ที่สิมาซื้อว่า ข้าพเจ้าบ่ได้ขาย เมื่อชาวบ้านถามว่า แล้วท่านสิให้เฮาเอาอิหยังมาแลกกับฟักทองพวกนี้ ทรงตรัสถามว่า ข้าพเจ้าสิให้แก่สตรีผู้รักษาศีล ชาวบ้านสงสัยจึงถามว่า ศีลเป็นจั่งใด สีดำหรือสีเขียวเนาะ ท้าวสักกะก็เลยส่ายพระพักตร์ พวกท่านบ่ฮู้จักศีลบ่ ว่าเป็นจั่งใด จักรักษาศีลนั้นอย่างใดได้เล่า ช่างเถอะ เฮาจักให้แก่สตรีผู้มีศีลเท่านั้น นี่พ่อค้า ธิดาของช่างหม้อนั้นเที่ยวพูดอยู่ว่า ข้าพเจ้ารักษาศีล จงให้แก่สตรีนั้นเถอะ แม่นธิดาของนายช่างหม้อก็ทูลพระองค์ว่า ถ้ากระซั้นก็ให้แก่ฉันเถอะนาย เธอเป็นผู้ใด ธิดาช่างหม้อตอบว่า ฉันคือสตรีผู้บ่ละศีลห้า ฟักทองเหล่านั้นฉันก็นำมาให้เธอ ท้าวสักกะส่งขี่ยานน้อยไปเรือนของนางแล้ว ประทานทรัพย์ที่มีรูปพรรณอย่างฟักทอง ให้เธอรู้ว่าพระองค์เป็นไผแล้ว ตรัสว่า นี่คือทรัพย์สมบัติเลี้ยงชีวิตของเธอ เธอจงรักษาศีลห้าอย่าให้ขาด แล้วเสด็จกลับไป ธิดาของนายช่างหม้อจุติจากอัตภาพนั้นขึ้นแล้ว เกิดเป็นธิดาของจอมอสูรผู้เป็นหัวหน้าในภพอสูร ชื่อว่าเวสจิตติ และเพราะความที่นางรักษาศีลดีแล้วในสองอัตภาพ นางจึงได้เป็นผู้มีรูปสวยรูปงาม มีผิวพรรณดุจทองคำ ประกอบด้วยสิริโฉมอันงดงามยิ่ง เจ้าอสูรนามว่าเวสจิตติ เว้าแก่ผู้มาสู่ขอลูกสาวว่า พวกท่านบ่สมควรแก่ธิดาของข้าพเจ้าดอก แล้วก็บ่ได้ยกธิดานั้นให้แก่ไผ คิดว่าธิดาของเจ้าของจักเลือกสามีที่สมควรด้วยตนเองได้ จั่งซั้นแล้วจึงให้พลเมืองที่เป็นอสูรประชุมกัน แล้วให้พวงดอกไม้แก่ธิดานั้นโดยตรัสคำสั่งว่า เจ้าจงให้แก่ผู้สมควรเป็นสามีของเจ้าเถิด ในขณะนั้นท้าวสักกะทรงตรวจเบิ่งสถานที่นางเกิด ก็ทราบเหตุนั้นว่า แล้วก็ดำริว่า บัดนี้ถึงเวลาที่เฮาต้องไปนำนางกลับมาแล้ว ก็ได้ทรงเนรมิตเพศเป็นอสูรแก่ไปยืนอยู่ที่ท้ายหมู่อสูร แม่นางอสูรกัญญานั้น เมื่อนางตรวจเบิ่งข้างนั้นข้างนี้ ก็สบพระเนตรกับท้าวสักกะ นางเป็นผู้มีหทัยอันความรักซึ่งเกิดขึ้นด้วยอำนาจบุพเพสันนิวาสท่วมท้นแล้ว จึงตัดสินใจว่า นั่นแหละสามีของเฮา จึงโยนพวงดอกไม้ไปให้แก่ท้าวสักกะนั่นละ พวกอสูรนึกละอายว่า พระเจ้าอยู่หัวของพวกเฮาบ่ได้ผู้มีสมควรแก่พระธิดาตลอดกาลและนาน บัดนี้ได้ให้ผู้ที่แก่กว่าปู่ของเจ้าของ ซึ่งสมควรแก่พระธิดาของเท้าเธอ ดังนั้นแล้วจึงหลีกหนีไป ฝ่ายท้าวสักกะทรงจับอสูรกัณฑานั้นที่มือแล้ว ทรงประกาศศักดาว่า เฮาคือท้าวสักกะ แล้วทรงเหาะไปในอากาศ พวกอสูรรู้ว่าพวกเฮาถูกท้าวสักกะหลอกเสียแล้ว จึงพากันไล่ติดตามท้าวสักกะนั้นไป เทพบุตรผู้เป็นสารถีนามว่ามาตาลี นำรถเวชยันต์ที่เทียบด้วยม้าประมาณ 1000 โต มารอไว้ที่ระหว่างทาง ท้าวสักกะอุ้มนางขึ้นรถนั้นแล้วเสด็จบ่ายพระพักตร์สู่เทพนคร ในเวลาที่ท้าวสักกะนั้นเสด็จถึงป่าไม้งิ้ว ลูกนกคุดได้ยินเสียงรถตกใจย้าน ส่งเสียงร้องกันแซงแซ่ ท้าวสักกะได้ทรงสดับเสียงลูกนกคุดเหล่านั้นแล้ว ก็เลยตรัสถามมัตตาลีว่า นั่นมันเสียงอิหยังกันฮ้อง มัตตาลีเทพบุตรตอบว่า นกคุดพระเจ้าข้า เพราะเหตุหยังมันจึงฮ้องละ เพราะได้ยินเสียงรถแล้วก็ย้านตายนั่นละ ท้าวสักกะทรงตัดสินพระทัยว่า เพราะเฮาผู้เดียว นกพวกนี้ถูกความเร็วของรถอาจตายได้ ถ้าจั่งซั้นแล้วเธอจงกลับรถเถอะ มาตาลีเทพบุตรนั้นฟาดม้าสินธพ 1000 โตด้วยแส้ แล้วหันหัวรถกลับไป พวกอสูรเห็นอริยาอาการนั้น ก็พากันคิดว่าท้าวสักกะหนีไปแล้ว บัดนี้กลับรถมาอีก น่าสิมีเทพองค์อื่นมาซ่อยเหลือเป็นแน่แท้ จึงเผ่นหนีกลับเข้าไปสู่อสูรบุรีด้วยความย้าน บ่กล้าแม้แต่สิโงหัวขึ้นมา ฝ่ายท้าวสักกะทรงนำนางอสูรกัญญาสุชาดากลับไปในเทพนครแล้ว ทรงสถาปนาไว้ในตำแหน่งหัวหน้านางอัปสร 2 โกฏิเคิ่ง นางสุชาดาทูลขอพรกับท้าวสักกะว่า ขอเดชะพระมหาราชาเจ้า มารดาบิดาหรือพี่ชายพี่หญิงของหม่อมฉันในเทวโลกนี้บ่มี บ่ว่าพระองค์สิเสด็จไปใด ทรงพระกรุณาพาหม่อมฉันไปนำด้วยเถิด ท้าวเธอจึงได้ประทานปฏิญญาณแก่นาง จำเริ่มแต่นั้นมาเมื่อดอกจิตาปาตาลีบาน พวกอสูรประสงค์สิรบกับท้าวสักกะ เพื่อหมายสิต่อยุทธด้วยคำสำคัญว่า เวลาที่ดอกปาริจันทร์ตก ทิพย์ของพวกเฮาบาน เป็นสัญญาว่าพวกเฮาจะต้องชนะเป็นแน่ ท้าวสักกะจึงได้รับประทานอารักขาแก่พวกนาคในภายใต้สมุทร จากนั้นจัดการอารักขาให้พวกครุฑกุมภัณฑ์ พวกยักษ์ ท้าวจตุมหาราช ส่วนชั้นบนคนนั้นทุกๆ ชั้น ประดิษฐานรูปจำลองของพระองค์เอง ซึ่งมีวชิราวุธในพระหัตถ์ถือไว้ในทวารแห่งเทพนคร พวกอสูรแม้นสิชนะพวกนาคมาแล้ว เห็นรูปจำลองของพระองค์แต่ไกล ก็ย่อมหนีไปด้วยเข้าใจว่าท้าวสักกะเสด็จออกมา พระศาสดาตรัสว่า มหามานพปฏิบัติอัปปมาปฏิปทาแบบนี้ กะแลมานพนั้นบ่ได้ประมาทแบบนี้ ก็เลยถึงความเป็นใหญ่ในปานนี้ ทรงเสวยราชย์ในเทวโลกทั้งสอง ชื่อว่าความบ่ประมาทนั้น บัณฑิตทั้งหลาย มีพระพุทธเจ้าเป็นต้น สรรเสริญแล้ว เพราะว่าการบรรลุคุณวิเศษซึ่งเป็นโลกิยะและโลกุตตระ แม้ทั้งหมดย่อมมีได้ด้วยเพราะว่าอาศัยความบ่ประมาทนั่นละ จั่งซั้นแล้วก็เลยตรัสพระคาถานี้ว่า พวกเทพยดาทั้งหลาย เพราะความบ่ประมาท บัณฑิตทั้งหลายย่อมสรรเสริญความบ่ประมาท ความประมาทอันเพิ่นสิติเตือนอยู่ซุมื้อนั่นละ ในเวลาจบคาถา เจ้าลิจฉวีนามว่ามหาลี ทรงดำรงอยู่ในโสดาปัตติผลแล้ว แม้แต่บริษัทผู้ประชุมกันเป็นอันมาก ก็ได้เป็นพระอริยบุคคล มีพระโสดาบันเป็นต้นดังนั้นนั่นละ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้านะพี่น้อง